네, 안녕하세요. 오늘 말이죠. 제가 기타를 한번 분해를 해보려고 이렇게 영상을 찍으려고 준비를 해봤습니다. 친구가 기타를 기증을 해줬어요. 저번에도 옛날에 영상 보시면은 옛날에도 그 기타 하나 만드는 게 있었는데 그것도 친구가 줬던 기타거든요. 근데 그 친구가 이번에 또 다른 기타를 또 줬어요. 예, 정말 그 친구한테 고맙게 생각하면서 제가 이번에 받은 기타를 한번 제 입맛대로 한번 좀 작업을 해서 여러분들께 좀 보여드리도록 하겠습니다. 처음으로 일단 기타를 좀 분해를 하는 것부터 시작을 해보도록 할게요. 그럼 지금 바로 시작하겠습니다. 말로 하지.
다 풀렸네. 이미 다 풀렸어. 다 풀려 있는데? 손으로도 들어가. 줄이 꼬였어. 내 군생활처럼. 끼려면 죽었다. 아닌가? 어차피 나 리어밖에 안 낄 거야. 다 됐다.